반갑습니다. 신혼유비 TV의 봉대표입니다. 오늘은 K3 페이스리프트 된 모델입니다. 헬이라고 하죠. 새로 나왔습니다. 이 기아 마크가 새로운 엠블럼이 나왔죠. 예, 바뀐 K3. 이거는 헬이 되기 전 모델입니다. 앞모양은 거의 비슷할 거예요. 근데 이건 GT 모델입니다. GT 모델이라서 앞모양도 조금 다르긴 하지만 얼마나 어떻게 바뀌었는지, 실내는 좀 바뀌었는지 한번 봅시다. 이거는 K3 2019년식입니다. 사실 진짜 얼마 차이 안 나죠. 근데 이거는 GT 모델이에요. 이거 차주님 동의하에 찍는 거고요. 이 차는 K3 GT 모델이라서 진짜 무슨 저는 BMW인 줄 알았어요. 차가 너무 이쁘더라고요. 옵션도 좀 비쌀 거고 실내도 가죽도 스티치가 들어가가지고 되게 고급스럽고 진짜 좋다고 생각하는 일입니다. 디자인이 이 GT 디자인에 시트가 너무 이쁘지 않습니까? 차주님이 차도 좀 잘 꾸미고 해가지고 차 정말 이뻐요. 뒷모양도 사실 이게 이쁜데 앞모양도 이 GT 모델이 촌스럽지 않고 정말 이쁩니다. 이게 신형인데요. 페이스리프트 된 건데 이게 더 구형 같지 않습니까? 이게 더 신형 같아요. GT 모델이 라이트도 조금 더 날렵하고 이쁘고 그릴도 그렇고 아래쪽 범퍼 하단도 그렇고 해서 요거는 다 뭐 유광인데 요거는 또 렌트카 겁니다. 렌트카라서 옵션이 좀 안 좋은 거긴 한데 그래서 이렇게 좀 밑에가 하이그로시 이런 모델이라서 좀 없어 보이긴 하지만 일단 이게 신형입니다. 겉모양은 어떻게 보십니까? 바뀐 건 사실 엠블럼인데 엠블럼이 확실히 이뻐지긴 했습니다. 이 마크에서 이 마크로 이뻐지긴 했죠. 실내가 얼마나 달라졌는지 봅시다. 사이즈 이런 건 하나도 달라지지 않았습니다. 사이즈는 다 똑같고요. 이거는 지금 포시즌 렌트카에서 지원해 주신 겁니다. 이렇게 기아 마크가 뜨고요. 실내는 바뀐 게 없어요. 똑같습니다. 여기도 기아 마크가 좀 바뀌었고 계기판도 똑같고 송풍구하고 이게 조금 뭐 변화가 있는지 모르겠지만 옵션이 좀 좋은 건 아니라서 시트도 그렇고 GT 모델이 더 신형 같아요. 진짜 GT 모델도 신형 같다. 구형인데 신형 같아. 엔진룸도 하나 열어볼게요. 열어서 보여드리고 주행 같은 건 할 필요도 없습니다. 사실 이거는 펠이기 때문에 페이스리프트이기 때문에 엔진 미션 이런 거는 거의 동일하기 때문에 필요가 없지만 그래도 열어서 한번 보여드리겠습니다. 새 차라서 열어놔도 가솔린인데 조용하네. 안에 바뀐 건 없어요. 요것도 GT도 열어보겠습니다. 송풍구도 보면 구형이랑 똑같네요. 이것도 그렇고 여기는 원래 그런 건지 차주님이 업그레이드를 해놓은 건지 모르겠는데 여긴 하이그로시로 해서 사실 실내는 GT가 더 멋진 것 같아요. 차주님이 해놓으신 것 같아요. 해놓으신 건가? 이렇게 좀 올리는 방식으로 쇼바 형식으로 되어 있네요. 여기 엔진 미션도 보면 뭐 달라진 게 크게 없어 보입니다. 신형이라서 조용하고요. 이건 시동이 걸리는 상태입니다. 일단 신형 K3 타시는 분들, 렌트 하실 분들은 한번 타보고 싶은 분들은 포시즌 렌트카 이시영 대표님께 연락 주면 신호정비 소개 유튜브로 보고 있다면 뭐 조금이라도 서비스 안 해주겠습니까? 기아 마크는 여기에도 좀 바뀌었고 실내는 똑같아서 제가 뭐 할 것도 없네요. 그냥 앞뒤 범버하고 마크만 바뀌었다 정도. 라이트 바뀌고 그리고 하나 장점이 있습니다. 앞뒤 범버하고 라이트는 달라졌는데요. 본네트, 펜다, 문짝들, 디펜다까지도 기존의 K3와 동일합니다. 부품을 동일하게 쓸 수 있습니다. 그러니까 막 자차가 안 들어가지고 좀 싸게 수리해야겠다 이럴 경우에 구형 K3하고 문짝하고 펜다디 트렁크하고 본네트가 호환이 됩니다. 본네트까지는 지금 호환이 가능한 걸로 나옵니다. 부품이 생긴 게 똑같죠. 이런 것들이 사실 페이스리프트의 뭐 장점이라고 볼 수 있습니다. 부품을 그 전의 모델과 공유할 수 있다는 거. 기본 뼈대는 똑같기 때문에 거의 앞범버 뒷범버 라이트 뒤에 컴비램프 정도 가지고 그 정도로 바꾸니까요. 일단 K3 페이스리프트 된 모델에 한번 보여드렸는데요. 신형이지만 마크 빼고는 바뀐 게 하나도 없다는 거. 저는 신형보다 GT가 더 이쁘다는 거. 제 마음대로입니다. 그걸 보여드리면서 이 영상을 마치겠습니다. 제가 일전에 아반떼 CN7라고 K3 영상을 올렸는데 아반떼 CN7이 그릴을 바꾸는 것도 그렇고 조금 수리하는데 조금 애로사항 있게 만들어 놨더라고요. 그래서 저는 뭐 아반떼 CN7도 좋아하지만 K3를 조금 더 좋아한다 말씀드리면서 이 영상을 마치겠습니다. 토크타임 넘어갑시다. 홍대표의 토크타임. 오늘은 비트코인 떡랑 얘기 한번 해보겠습니다. 오늘 아침에 제가 깜짝 놀라서 비트코인 다 팔았는데요. 진짜 이제 안 해야 돼. 그 새끼 때문입니다. 그 새끼 일론 머스크가 그 말 한마디 때문에 이제 폭락을 했어요.
테슬라 결제를 비트코인으로 한다고 했다가 2달 전에 얘기했었어요. 근데 그걸 갑자기 되짚었습니다. 왜? 비트코인이 너무 많은 전기를 생산해서 환경 오염을 시킨다고 해서 비트코인을 지지할 수 없대요. 갑자기 친환경적으로 비트코인 채굴 방식을 바꾸면 지지하겠대요. 다시. 머스크요. 머스크 형님, 이거 2달 전에는 몰랐나? 우리도 다 알고 있었는데 전기로 생산하는지. 진짜 심합니다 진짜. 사기꾼 사기꾼. 자긴 다 사놓고 돈 다 떼어놓고. 야 진짜 더럽고 치사해서 퇴시야. 그 새끼 그 형님은 놈 새끼입니다. 다 알고 있었다 전기로 생산하는지. 근데 왜 지지했냐고. 다 띄우고. 야, 이 새끼야, 돈 내놔! 돈 내야! 우리 돈! 하지 맙시다 비트코인.